స్వప్న తెలుగు స్టోరీఫై ఛానల్కు స్వాగతం. ఈరోజు స్టోరీ అతివాగుడు. ఈ స్టోరీ గురించి తెలుసుకుందాము. ఒక ఊళ్ళో ఒక ధనికుడికి గౌరీ అనే కూతురుంది. ఆమె చాలా అందమైనది, చురుకైనది కూడా. ఆమెలో ఉన్న దుర్గుణం ఏమిటంటే మాట్లాడకుండా ఒక్క క్షణమైనా ఉండలేదు. అతివాగుడు. అనార్థకాయమని తల్లి ఎంత చెప్పినా గౌరీ తలకెక్కలేదు. ఆమె ఉద్దేశంలో ఎక్కువ మాట్లాడటము ఒక గొప్ప కళ అని అనుకునేది. అది చెడ్డ అలవాటేం కాదు అని అనుకునేది. పెళ్లి చేసుకొని భర్త వెంట వెళ్ళిపోయిన తరువాత కూడా ఆమె తన అలవాటు మానుకునే అవసరము కలగలేదు. ఎందుకంటే ఆమె పొరుగున ఆమె వంటి వారే మరో నలుగురు ఉన్నారు. గౌరీ భర్తలాగే వారి భర్తలు కూడా రాజుగారి కొలువులో ఉద్యోగాలు చేస్తున్నారు. వాళ్ళు వెళ్ళగానే ఆడవాళ్ళందరూ చేరి కబుర్లు మొదలు పెట్టేవారు. గౌరీకి పొరుగున శారద అనే ఆమె ఉండేది. ఆమె ఈ జట్టుతో కలిసేది కాదు. అందుచేత ఈ ఐదుగురికి శారదను చూస్తే తేలిక భావం ఉండేది. ఆమెను గురించి వాళ్ళు వీలైనంత తక్కువ చేసి మాట్లాడుకునేవారు. ఒకసారి ఐదుగురు ఆడవాళ్ళు మాట్లాడుకుంటూ ఉండగా గౌరీ కళ్ళు తిరిగి పడిపోయింది. మిగిలిన నలుగురు కంగారు పడిపోయి ఏం చెయ్యాలో తెలియక వీధిలోకి వచ్చారు. ఆ సమయంలో అటుగా వెళుతున్న శారద వాళ్ళ ముఖాలను పట్టి ఏదో జరిగిందని గ్రహించింది. ఆమె అడిగిన మీదట వాళ్ళు గౌరీ సంగతి చెప్పారు. శారద లోపలికి వెళ్ళి గౌరీ ముఖాన నీళ్లు చల్లి స్పృహ తెప్పించి నాడి చూసి నవ్వుతూ, నువ్వు తల్లివి కాబోతున్నావు, కొంచెం జాగ్రత్తగా ఉండు అని చెప్పి వెళ్ళిపోయింది. శారద చెప్పినది నిజమే అయ్యింది. గౌరీ గర్భిణీగా ఉండి పుట్టింటికి పోయి పండంటి కొడుకును ఎత్తుకొని తిరిగి వచ్చింది. వస్తూనే ఆమె తనకి తెలిసిన వారందరినీ పిలిచి విందు ఇచ్చింది. అందరూ ఏవేవో బహుమతులు తీసుకొచ్చారు. అన్ని బహుమతుల కన్నా శారద తెచ్చిన బహుమానం గౌరీకి ఎక్కువగా నచ్చింది. శారద తన కొడుక్కి సరిపోయే ఉన్ని దుస్తులు తెచ్చింది. వాటిని శారద స్వయంగా తయారు చేసిందని తెలిసి గౌరీ ఆశ్చర్యపోయింది. మరునాడు గౌరీ మిగిలిన ఆడవాళ్లతో ఆ మాట చెప్పినప్పుడు వాళ్ళు ఉన్ని దుస్తులు అల్లటము బ్రహ్మ విద్య ఏమీ కాదు, మనం అల్లినవి కన్నా వాటంతటా అందంగా ఉండవు. డబ్బు కకృతి కొద్దీ ఆ శారద చాలా పనులు చేస్తూ ఉంటుంది. ఏం చేస్తుంది పాపం, మనమలా డబ్బున్నది కాదు కదా అని తేల్చేశారు. శారద పొదుపరి అన్న సంగతి గౌరీ గుర్తించింది. ఆమె పిడకలు తయారు చేస్తుంది. దొడ్లో కూరగాయలు పండించి ఎక్కువగా ఉన్నప్పుడు పొరుగువారికి కూడా ఇస్తుంది. తన భర్తకు అంగీలు, తనకు రవికెలు కుట్టుకుంటుంది. చిన్న చిన్న రోగాలకు స్వయంగా వైద్యం చేసుకుంటుంది. ఇలా ఉండగా గౌరీకి ఆమె భర్త ఒక రహస్యం చెప్పాడు. రాజుగారి పైన హత్యాయత్నం జరిగిందని. ఈ పరమ రహస్యము తనకు తెలిసినందుకు గర్వపడుతూ గౌరీ భర్త దాన్ని ఎవ్వరికీ చెప్పవద్దని భార్యను హెచ్చరించాడు. అయితే ఈ రహస్యము గౌరీ నోట 2 రోజులైనా దాగలేదు. 3వ నాడు ఆమె ఈ రహస్యాన్ని తన స్నేహితురాళ్లకు చెప్పి దాన్ని మరెవరికో చెప్పొద్దని కోరింది. అదే షరతు మీద వాళ్ళు మరికొంతమందికి ఆ రహస్యాన్ని చెప్పేశారు. 4 రోజులు తిరగకుండానే ఆ రహస్యము నగరమంతా పాకిపోయింది. 5వ రోజు రాజుభటులు గౌరీ భర్తను తీసుకుపోయి కారాగృహంలోకి పెట్టారు. గౌరీ లబోదిబోమంటూ ఏడ్చింది. అందువల్ల ప్రయోజనము లేకపోయింది. ఆమె భర్త రాజుగారి ఆగ్రహానికి పాత్రుడయ్యేసరికి అందరూ ఆమెను చూడరావటానికి భయపడ్డారు. అయితే ఈ సంగతి తెలియగానే శారద గౌరీని చూడవచ్చి తాను చేతనైన సహాయం చేస్తానని హామీ ఇచ్చి గౌరీకి కాస్త ధైర్యం ఇచ్చింది. ఆమె తన ఇంటికి వెళ్ళి తన భర్త జరిగిందంతా చెప్పి గౌరీ భర్తను కాపాడేందుకు ఒక మార్గం కూడా సూచించింది. శారద భర్త రాజును చూడబోయాడు. రాజు తన రహస్యం బయటపడినందుకు చాలా కోపంగా ఉన్నాడు. అందుచేత ఆయన గౌరీ భర్తను రాజద్రోహిగా పరిగణించి
అతనికి మరణశిక్ష కానీ దేశ బహిష్కరణ కానీ విధించే ఉద్దేశంలో ఉన్నాడు. శారద భర్తను చూడగానే రాజు ఏమిటి పని అని చిరాకుగా అడిగాడు. మహారాజా, ఒక దొంగ కేవలము డబ్బు కోసమే ఒక ఇంట దొంగతనం చేశాడనుకోండి. వాడు దొంగిలించిన పని సంచిలో డబ్బు మాత్రమే ఉంటే వాడు మామూలు దొంగ అవుతాడు. అందులో రహస్య రాజకీయ పత్రాలు కూడా ఉంటే రాజద్రోహి అవుతాడు. నిజం ఎలా తెలుసుకోవటము అని శారద భర్త అడిగాడు. ఈ మాట ఎందుకు చెబుతున్నావు అని రాజు అడిగాడు. మీరు రాజద్రోహి అనుకునే వ్యక్తి నిజంగా రాజద్రోహి కాదు. అతను తన భార్యని నమ్మి రహస్యం చెప్పాడు. ఆమెకు అతిగా మాట్లాడే అలవాటు ఉండటం వల్ల ఆ రహస్యాన్ని దాచలేకపోయింది అన్నాడు శారద భర్త. నేను నమ్మను. ఎంత అతిగా మాట్లాడేవారైనా రహస్యాన్ని దాచలేకపోరు అన్నాడు రాజు. తమరు మన్నించేటట్టుంటే సాహసించి ఒక సూచన చేస్తాను. మహారాణి గారికి ఏదైనా రహస్యం చెప్పి చూడండి. మీరు పరీక్ష చేసినట్టు ఎవరికీ తెలియనివ్వక 4 రోజులు వేచి చూడండి అన్నాడు శారద భర్త. అతని మాటల్లో కొంత సబబు ఉన్నట్టు తోచి రాజు అతని చెప్పినట్టే చేశాడు. మహారాణికి కూడా అతిగా వాగే దురలవాటు ఉన్న సంగతి అందరికీ తెలుసు. రాజు ఆమెకు చెప్పిన రహస్యము దాగలేదు. రాజు తన తప్పు గురించి గౌరీ భర్తను విడిపిస్తూ భార్య విషయంలో జాగ్రత్తగా ఉండమని హెచ్చరించాడు. అంతేకాక అతివాగుడు వల్ల కలిగే అనర్థాలను గురించి శిలాశాసనాలు దేశమంతటా వేయించాడు. తన భర్తకు విముక్తి కలిగాక గౌరీ శారదకు ఎన్నో విధాలుగా కృతజ్ఞతలు చెప్పుకొని, నువ్వు నాకు ఎన్నో ఉపకారాలు చేసిన కూడా మేము నిన్ను గురించి నిందపూర్వకంగా మాట్లాడుకోవడం మానలేదు. ఎందువల్లంటావు అని అడిగింది. అతిగా మాట్లాడటమే అందుకు కారణము. మాట్లాడటానికి ఏదో ఒక విషయం కావాలి కదా. ఏది దొరక్కపోతే తెలిసిన వాళ్ళ గురించి చెడ్డగా మాట్లాడుకోవటము మొదలు పెడతారు. అందువల్ల ఆ కారణంగా ద్వేషాలు పెరిగిపోతాయి అన్నది శారద. గౌరీకి జ్ఞానోదయమైంది. ఎక్కువగా మాట్లాడకపోవటం వల్లనే శారద ఎన్నో విద్యలలో ఆరితేరిందని గ్రహించి ఆమె తన అతివాగుడిని కట్టిపెట్టి శారద దగ్గర ఎన్నో విద్యలు నేర్చుకున్నది. ఈ కథ వల్ల మనం తెలుసుకున్నది ఏమంటే, అతిగా మాట్లాడకుండా జాగ్రత్తగా మాట్లాడాలి. ఈ స్టోరీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.